మనకు ఈ ఆచార వ్యవహారాలలో కొన్నింటిని ముఖ్యంగా ఈ తుమ్ముల గురించి అదేవిధంగా ఏవైనా కొన్ని అడ్డంగా వస్తే అంటే పిల్లి లాంటివి అడ్డం వస్తే ఇవి మనస్సులో నాటుకున్నటువంటి విశ్వాసాలు. అంటే పిల్లి అడ్డం వచ్చినా మనం ఏదైనా శుభకార్యానికో మంచికో బయలుదేరుతూ ఉంటే ఎవరో తుమ్మటం జరిగినా అందరూ ఏంటంటే ఇది కొంత అశుభంగా భావిస్తారు. అట్లా జరిగినప్పుడు మనకేదో చేయబోయే పని సానుకూలం కాకపోవచ్చు, అదేవిధంగా మనం దాంట్లో విజయాన్ని సాధించలేకపోవచ్చు, ఇంకా కొన్ని ఏదైనా ప్రమాదాలు జరిగే అవకాశం ఉంటుందనేది మన పూర్వుల నుంచి వస్తున్నటువంటి ఒక విశ్వాసం. ఆ విశ్వాసాన్ని మనసులో పెట్టుకొని ఇప్పుడు కూడా ఎవరైనా తుమ్మితే బయటకు పోరు, ఒకవేళ కంపల్సరీ తప్పకుండా వెళ్లాల్సి వస్తే మళ్ళీ తిరిగి ఇంటికి వచ్చి కాళ్ళు కడుక్కొని ముఖం కడుక్కొని హస్త ప్రక్షాళన ముఖ ప్రక్షాళన చేసుకొని కొంచెంసేపు ఇంట్లో కూర్చొని తర్వాత మళ్ళీ బయలుదేరి వెళ్ళటం ఇది సామాన్యంగా జరుగుతున్న విషయం. అలా వెళ్తే మన కార్యాన్ని సాధించగలుగుతాం, విజయాన్ని పొందగలుగుతాం అన్నది విశ్వాసం.